Good afternoon, students. Good afternoon, all of you. So I think everyone wrote very nice exam, right, students? So those who are watching first time the channel, can you please subscribe and share this link with all your friends? Therefore, we will go with a correct analysis, which will help you a lot before you are going to join into the good college. My dear students, all of you, please mention your ranks and your expected college and branch in the chat box. And if possible, further, if you want any doubts or clarifications, you can send your rank card screenshot to my WhatsApp number. This is 9866915814 to get further information. If you required only, please send WhatsApp your rank screenshot. I think all of you got it. So all of you, first hit the like button and please share this link with all your friends, my dear students. And inka ee channel subscribe cheskonu vallu evaranu unte matram, don't forget to subscribe now itself. And don't forget to click the bell icon to get all the notifications regarding your journey into engineering and medical streams, my dear beautiful students. Wonderful. Alright. So, 27,000. Oh, 3131. Is there anyone got below 1000 rank? Can you mention? Can you please mention anyone got below 1000 rank? 10,000, 13,000, 5285. Very nice, very nice, very nice. 650. Wow, super. 650. As of now, 650 is the good rank I have seen. Oh, 563. Very nice, very nice. So students, don't forget to send your screenshot to my WhatsApp number. Right? Alright. So shall we go with this analysis completely? Just give me a minute, I am going to the analysis. Just a minute, I am going to complete analysis of APMZ. Right, students, be focused here and just get certain clarity about your exam. Sare jagrataga chudandi. So welcome to Roots Academy, my dear students. And this is the academy which is there before, in front of JNT University, Kukatpally, Hyderabad. Right, come to here. So APMZ 2020 analysis we are going now. Alright, Mr. Chendo, thank you, thank you. Manchu topper lekunnav. Right, okay, time is ahead vala kosam. APM MSET analysis ra okka sari jagrataga chuddam entha mandi rasaru ee exam. Total this exam has appeared almost jagrataga chudandi registration aithe intha mandi chestunnaru 1.85 registration chestunnaru and appear ayindaithe 1.56 ante okka 30,000 jump anamata asalu exam ee raayala. Very nice people. And in the pass percentage, 84.78% is the pass percentage. Right, students? And in that, total qualified students are approximately 1,34,000. Total qualified students are 1,34,000. And I am congratulating all you people. You got qualified this exam. This is such a highly competitive exam. And all the best, my dear students. Congratulations to all the students who got qualified this exam.
right? And when it comes to agriculture, that means a medical stream, around 6-9 are qualified, and in that appeared is 75, but qualified it means around 6,000 is not qualified at all. And generally girls qualified are these many. So this is a beautiful thing, my dear students. Alright. And all of you look here. The total number of seats are, this is very, very important. Very, very important this is. There are total number of 1,43,000 seats are there in AP. Very good. Laksha nalabai moodu vela seatlu unnai. Problem em ledu. Problem aithe assalu ledu. Right? Chala ekku seatlu unnai. In that, 1,38,000 are what? 1,38,000 are private colleges. If I subtract this from here, around 5,000 seats are there in the government colleges, that called universities. Very good, Mr. Naidu, 2402. Chandu, right, sir, jagratha artham chesukondi idi. And convenience quota is around 70% are there. Convenience quota around 70% are there. Very good, na? And management quota is 30%. In that 70%, 10% are EWS. That's very beautiful, my dear students. AP government is considering EWS. AP government is considering EWS, my dear student. What is that? 10%. In that almost 1,11,000 seats are there. You are lucky. Feel proud of it, my dear students. You are lucky. Because around 10% of the seats they are considering. That's beautiful, na? But Telangana, they did not consider EWS this year also. Right? Therefore, students are suffering a lot. But AP government is a little good in that, and they are considering EWS also. Is it right? Right, students. The next one is, total number of colleges, actually in AP, there are 452 engineering colleges. How many engineering colleges? 452 engineering colleges are there. But in that, only 368 are considering, 368 are considering what? This AP MCET exam results. AP MCET exam results. So through this, they will take only 368 colleges are taking. And how many seats are there in that 368 colleges? Just now only we got, it's around 1,43,000 plus are there. 1.43 lakh seats are there. Wow, God. No exam rasunte ni seat ochina taker. Right, 1.43 lakh are there, which are there in the exam, MCET dwara in the seat lunai. So that's wonderful thing, my dear students. Point of the mind, Andraki? Inka evarikana doubts unnaya? Alright, that's beautiful. And inka channel subscribe cheskoka pothe matram subscribe cheskondi, adi meeku chala chala coming days lo benefit avabothundi. And I am going to do lot of things for you people, my dear students. Now come to here, in AP, I want to give the top 30 colleges and their cutoffs in the branch wise. So try to understand that. Bagisle oksari ikkada ramma. Alright. 1.43 lakh are there, total seats. So no issue. You have a lot of seats to qualify. Right. The next one is, top 30 colleges, I am giving you the rank wise.
సారీ రూట్స్ దానికి ఇందాక నేను రెండు గూగుల్ డ్రైవ్ లో పెట్టాను కట్ ఆఫ్ ఆ లింకులు తయారు చేసి అవి డిస్క్రిప్షన్ లో పెట్టేసి గూగుల్ డ్రైవ్ లో ఉన్నాయి ఆల్రెడీ చూడు సో టాప్ 30 కాలేజెస్ మై డియర్ స్టూడెంట్స్ దిస్ ఈస్ టాప్ 30 కాలేజెస్ లిస్ట్ ఐ వాంట్ టు గివ్ యూ ఇన్ దట్ ద ఫస్ట్ కాలేజ్ ఈస్ AU విశాఖపట్నం వైజాగ్ ద ఫస్ట్ కాలేజ్ ఈస్ ఆంధ్రా యూనివర్సిటీ వైజాగ్ దిస్ యూ కెన్ టేక్ ఫస్ట్ కాలేజ్ ఇన్ ద ర్యాంకింగ్ And the good news is, KL University is also taking APMSET through APMSET also. Of course, they have their own exam, but they are taking even through APMSET also. My dear BIPC students, I will discuss completely in tomorrow's session because now this is completely I am focusing on engineering. We can go through this if possible after 6:30. Otherwise, tomorrow we will go, my dear students. All right? So thank you, Mr. Kausik and Sankalp, all the students. We will definitely do one program for you also. But let me give some time for this engineering and later we'll go to BIPC also. Now come to here. The third one is position three is actually GMR Institute of Technology. This year I am saying. In the April, they gave the list of top colleges in AP. Third position goes to GMR Institute. Wonderful. Don't miss this. Rajam means I think it's there in near Srikakulam. And fourth one is goes to Kakinada. JNTU Kakinada students. And fifth one is going to Vignan University is also taking through APMSET exam. Don't miss this also. Right. And the next colleges goes to ఆదిత్య ఇంజనీరింగ్ కాలేజ్ సురంపాలెం అండ్ నెక్స్ట్ లైక్ దిస్ దే గేవ్ ద లిస్ట్ యూ కెన్ జస్ట్ గో త్రూ ద లిస్ట్ ఆఫ్ ద కాలేజెస్ మై డియర్ స్టూడెంట్స్ ఫిఫ్త్ సిక్స్త్ సెవెంత్ అనిల్ నీరుకొండ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ వైజాగ్ ఎయిత్ పుల్లారెడ్డి కర్నూల్ This ranking I am not giving. This ranking is given by NIRF, National Institute of Ranks Framework. They gave the rank. I am not giving the rank. Right? I have taken from India Today website and NIRF website. They gave certain ranking. I just arranged it in a order. And the next, Gayatri Vidya Parishat Vizag. This is also good college. So, when you are joining, you should be very, very careful, my dear students. I am giving you the information, whether you will follow it or not, that's up to you. But we will arrange it in the next particular order. Right? We will see. This is a 2020 order, but we have to consider average. The average of what? 2018, 19, 20, 20 average we will take and we will go with certain arrangement. Come back to here. And Godavari Engineering College. And JNTU Anantapur. JNTU Anantapur also there. 11th. Lucky Reddy Bali Reddy. And 13th is the Lendi Institute of Vijayanagaram. 14, 15. So, koncham jagrataga follow vali. The last one is 16, P.V. Siddhartha, Vijayawada. RVRNJC, 17th place is there according to their ranking. Rajiv Gandhi Memorial College of Engineering, 18. Sagi Ramakrishna, SRR College of Engineering, Bhimavaram. 20, this is also Bhimavaram. I have taken this from the websites called NIRF and India Today. నాకు ఏ కాలేజ్ వాడితో సంబంధం లేదు నాకు అవసరం కూడా లేదు జస్ట్ ఐఎమ్ గివింగ్ ద ఇన్ఫర్మేషన్ అకార్డింగ్ టు ద ఎన్ఐఆర్ఎఫ్ ర్యాంక్ ఎన్ఐఆర్ఎఫ్ ఈజ్ నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ ర్యాంక్స్ ఫ్రేమ్ వర్క్ రా దిస్ ఇస్ ఎ గవర్నమెంట్ బాడీ లైక్ సిబిఐ అండ్ లైక్ దాట్ రైట్ సో వాళ్ళ ర్యాంకింగ్ మనం దిస్ ఇయర్ 2020 ర్యాంకింగ్ ఇది సో వాళ్ళ ప్రకారం వెళ్దామండి బట్ 19 దెర్ ఈస్ అ లిటిల్ చేంజెస్ ఆర్ దేర్ For that, I did one video in the March ending or in the April,
right student, so don't worry about that, we'll see average. Sri Vidya Niketan Engineering College 21 and Sri Venkateswara SV College of Engineering Chittoor 22 and VR Siddhartha Vijayawada 23 and Vidya Jyoti it is 24, but it's there in Hyderabad, but they are taking even APM set result also. And then 25 it is Vignans Institute of Information Technology Vishakhapatnam and 26 Aditya, I think already it's camera, right? Like this, there are the 30 colleges list is there, my dear students. But this is the old, this is a 2020. So according to the old and all these average things, I can say these are the top colleges list. We'll go with one list. Generally, my suggestion is first look at government colleges. First look at government colleges. Do you know what are the government colleges you have in AP? Do you have any idea government colleges in AP? Any of you have any idea? So the first one goes to AU, Andhra University. Second one goes to JNTU, Kakinada. Third one goes to JNTU Anantapur. Fourth one goes to JNTU Narsarawpet NRT. Telusu kada students ivanni meeku. Do you know how many JNTUs are there in AP ra? Asalu clarity undadi first. How many JNTUs are there in AP? Do you have any clarity? So, Kakinada is the very oldest thing ra, AP lo unna JNTU. But recent ga inkonni kod icharu mari, meeku idea undo ledha adi? Do you have any idea? JNTU Anantapur is there. A stands for Anantapur. And recently they opened a few more also. Narsarawpet, one JNTU and one more JNTU is there. Okay. And after this, SV University. Sri Venkateswara University. Like this you have, my dear students, these are the government colleges. And JNTU Pulivendala also there, I think. Yeah. Pulivendala also there. ఇవన్నీ ఉన్నాయి స్టూడెంట్స్. ఎప్పుడైనా ఫస్ట్ ప్రయారిటీ మనం జేఎన్టీయులకి ఇలాంటి యూనివర్సిటీలకి ఇచ్చుకోవటం బెస్ట్ ఆప్షన్, మై డియర్ స్టూడెంట్స్. దిస్ ఈస్ ద బెస్ట్ ఆప్షన్. ఎప్పుడైనా వీటికే ఫస్ట్ ప్రయారిటీ ఇచ్చుకోవాలి మనం. అండ్ ఆఫ్టర్ దిస్ యు లుక్ ఎట్ ద ప్రైవేట్ టాప్ కాలేజెస్. టాప్ ప్రైవేట్ కాలేజెస్ యు లుక్ ఎట్ డిపెండింగ్ ఆన్ ద మీ ఉన్న ఏరియాకి నియరెస్ట్ ఎక్కడుందో దానికి తగ్గట్టు మీరు వెళ్తే బెటర్ అనమాట. ఫర్ ఎగ్జాంపుల్ యు ఆర్ ఇన్ విజయవాడ, యు లుక్ ఎట్ విఆర్ సిద్ధార్థ్, పివి సిద్ధార్థ్ ఆర్ కేఎల్ యూనివర్సిటీ. ఐఎమ్ టాకింగ్ అబౌట్ విజయవాడ నియర్ స్టూడెంట్స్, కేఎల్ యూనివర్సిటీ, దీస్ టైప్ ఆఫ్ థింగ్స్. If you are from Guntur, you look at RVR and JC. KL University, adi kuda degre avutundi meeku. Vignan, ila degralo chusukovali. If you are Vizag anukundam, if you are near to Vizag, there are very good colleges in Vizag, right? Gayatri Vidyapeeth, good college only. అండ్ ఇప్పుడు నేను లిస్ట్ లో చూపించాను కదా, అది నియరెస్ట్ ఏమున్నాయో చూసుకోవాలి. పాయింట్ అర్థమవుతుంది అందరికీ. జనరల్లీ ఆల్మోస్ట్ ఆల్ ప్రైవేట్ కాలేజెస్ ఆర్ ఈక్వల్ ఉంటాయి, 1% అటు ఇటు ఉంటాయి అంతేగాని. జనరల్ ఇన్ ద సెన్స్ టాప్ 30 కాలేజెస్ ఐఎమ్ సేయింగ్, టాప్ 30 ప్రైవేట్ కాలేజెస్ ఆర్ ఆల్మోస్ట్ ఈక్వల్.
ఆల్మోస్ట్ ఈక్వల్ పాయింట్ అర్థమైంది అందరికి సో కాబట్టి ఫస్ట్ ప్రిఫరెన్స్ యూ గివ్ టు యూనివర్సిటీస్ ఇఫ్ నాట్ దెన్ లుక్ ఎట్ ఆల్ దీస్ కాలేజెస్ అండ్ డోంట్ జస్ట్ ఓన్లీ వర్రీ అబౌట్ టాప్ కాలేజెస్ ఇప్పుడు టాప్ ర్యాంకింగ్ ఎవ్రీ ఇయర్ ఈ చేంజింగ్ రా లాస్ట్ ఇయర్ ర్యాంకింగ్ కి ఈ ర్యాంకింగ్ కి చాలా చేంజెస్ వచ్చేసినాయి రైట్ ఆఫ్టర్ దిస్ ఐఎమ్ గోయింగ్ టు కట్ ఆఫ్ వైజ్ గా వెళ్తున్నాను అన్న 2018 క్లోజింగ్ అండ్ ఓపెనింగ్ ర్యాంక్ చెప్తున్నా ఎందుకంటే 2019 నా దగ్గరకి లిస్ట్ దొరకలేదు బట్ ఐ హావ్ 2018 అండ్ 2017 అవర్ పీపుల్ ఆర్ పుట్టింగ్ దట్ ఇన్ ద డిస్క్రిప్షన్ యూజ్ దట్ లింక్ దాన్ని మీ కాలేజ్ ఏదో కావాలనుకుంటున్నా ఫర్ ఎగ్జాంపుల్ నాకు ఇప్పుడు ఐ జస్ట్ వాంట్ టు జాయిన్ ఇన్ ఆదిత్య ఇంజనీరింగ్ కాలేజ్ మై డియర్ స్టూడెంట్ ఆదిత్య ఇంజనీరింగ్ కాలేజ్ లో నేను జాయిన్ అవుదాం అనుకుంటున్నా ఫర్ ఎగ్జాంపుల్ ఐఎమ్ సేయింగ్ ఏ ఇవి చాలా పేజెస్ ఉంటాయి చూడండి 63 పేజెస్ ఉన్నాయి అన్ని నేను చూపించలేను కదా సో యూ కెన్ ఓపెన్ అండ్ యూ కెన్ సీ మై డియర్ స్టూడెంట్ లేదా ఇంకొక కాలేజీ ఆదర్శ్ కాలేజ్ ఆఫ్ ఇంజనీరింగ్ గొల్లప్రోలు అని ఉంది ఇక్కడ ఒకటి సో ద ఫస్ట్ వన్ ఈజ్ ఇన్స్టిట్యూట్ కోడ్రా కాలేజ్ నేమ్ ఇది ప్రైవేటా గవర్నమెంటా ఏ యూనివర్సిటీ కిందకు వస్తుంది ఏ ఏ డిస్ట్రిక్ట్ లో ఉంది ప్లేస్ ఎక్కడుంది కోడ్ ఏంటి అఫిలియేషన్ ఎవరికి ఎప్పుడు ఎస్టాబ్లిష్ చేశారు బ్రాంచ్ కోడ్ లైక్ దిస్ దే గేవ్ యూ కెన్ సీ ఆల్ ద కాలేజెస్ లిస్ట్ I said na around 368 colleges are participating all the colleges list will be there my dear students here so meek ee college kavalanu chodochu ela analyze cheyalo nenu cheptunnanu jagratha ardham chesukondi ante 63 pages unnai kada avanni nenu cheppalanna kuda meeku time waste naaku time waste I am giving that list in the link all of you just go through that link please download that link first all of you in the description I'll give you 1 minute time all of you download that first త్వరగా డౌన్లోడ్ చేసేసుకోండి అందరూ క్విక్లీ ఎవ్రీ వన్ ఆఫ్ యూ ప్లీజ్ డౌన్లోడ్ దాట్ ఫీ స్ట్రక్చర్ నాకు ఎలా తెలుస్తుంది వెబ్సైట్ లోకి వెళ్తే ఇస్తారా ప్రతి కాలేజీకి నేను ఫీ స్ట్రక్చర్ ఇవ్వాలంటే కష్టం కదా యూ కెన్ ఆస్క్ గూగుల్ మాత గూగుల్ మాత విల్ గివ్ యూ ఎవ్రీథింగ్ రా మన అమ్మా నాన్న వాళ్ళు అన్ని ఇవ్వలేకపోవచ్చు బట్ గూగుల్ మాత అన్ని ఇస్తుంది అడగండి గూగుల్ మాతాన్ని అమ్మా నాన్న వాళ్ళ దగ్గర లేదా ఏరే వాళ్ళ దగ్గర అడగాలంటే సిగ్గుపడవచ్చు బట్ గూగుల్ అడగడానికి సిగ్గెందుకు యూ కెన్ ఆస్క్ ఎనీథింగ్ దేర్ ఈస్ నో లింక్ జస్ట్ ఎ మినిట్ భాగ్యశ్రీ లింక్ డిస్క్రిప్షన్ లో పెట్టలేదమ్మా Just a minute, my dear student. Just a minute. Just a minute. Link comment box lo pose and at the same time, you please post it in the description also, Bhagyasri. Sare student, sarige check cheskondi undanta. Very nice. Very nice. Very nice. Now okay ra. Randi ikkada. Nenu oka campus gurinchi meeku analyze chestanu. లేదా ఏయూకి వెళ్దామా మీ ఇష్టం ఆంధ్ర యూనివర్సిటీకి వెళ్దామంటే ఆంధ్ర యూనివర్సిటీకి వెళ్దాం కాబట్టి ఇక్కడ అనుకోండి ఫస్ట్ మీ క్లారిటీ ఉంటుంది ఏమేమిటి అనేది లుక్ ఎట్ ఆల్ ఆఫ్ యూ క్లియర్లీ హియర్ మనం ఆదిత్య ఇంజనీరింగ్ కాలేజీలో ఈ కోడ్ బ్రాంచ్ వీటి గురించి మాట్లాడుకుంటున్నాం కొంచెం జాగ్రత్తగా అనలైజ్ చేసుకోండి లుక్ ఎట్ ఆల్ ఆఫ్ యూ ఓసి బాయ్స్ రా సివిల్ ఇంజనీరింగ్ 124,000 ర్యాంక్ వచ్చిన వాడికి క్లోజ్ అయిందంటరా బాబు ఇంజనీరింగ్ చదవటం అవసరమారా అంతంత పెద్ద ర్యాంక్ పెట్టుకొని ఇది ఏమీ అర్థం కావట్లేదు స్టూడెంట్స్ అంత ర్యాంక్ కాదు 200,000 ర్యాంక్ వచ్చిన చదివే మహానుభావులు ఉన్నారు ఇంజనీరింగ్ ఆ సివిల్ ఇంజనీర్ బిల్డింగ్లు కడితే ఇంక అంతే గర్ల్స్ కూడా అదే లాస్ట్ ర్యాంక్ అంట ఓకే ఎస్సీ కేటగిరీ 125,000 అంట ఎస్సీ గర్ల్స్ 131,000 అంట అది మొత్తం సివిల్ ఇంజనీరింగ్ గురించి ఇక్కడ అన్ని కేటగిరీస్ ఉన్నాయి ఎస్టీ బాయ్స్ ఎస్టీ గర్ల్స్ బీసీఏ బాయ్స్ బీసీఏ గర్ల్స్ లైక్ దట్ ఎవ్రీథింగ్ దే గేవ్ డియర్ స్టూడెంట్స్ ఈడబ్ల్యూఎస్ దిస్ ఇయర్ దే గేవ్ అన్న కాబట్టి దాన్ని మనం జాగ్రత్తగా ఉపయోగించుకోవాలి ఈడబ్ల్యూఎస్ ని టు గెట్ ఈడబ్ల్యూఎస్ యూ షుడ్ హ్యావ్ 1 lakh బిలో ఇన్కమ్ ఎకనామికలీ weaker section EWS means if you have it don't worry you will get 10% as a reservation computer science aithe 51,000 ki ayipoyindanta boys lo girls lo 127,000 varaku vellindi ECE 99,000
లైక్ దట్ ఇట్ ఇస్ దేర్ ఆర్ స్టూడెంట్స్ సో ఏం బ్రాంచ్ లో ఉన్నాయి చూడండి ఇక్కడ సివిల్ ఈసీఈ సిఎస్ఈ ట్రిపుల్ ఈ అండ్ మెకానికల్ లైక్ దట్ ఇట్ ఇస్ దేర్ ఓకే సో యూ కెన్ చెక్ ఎనీ కాలేజ్ డియర్ స్టూడెంట్స్ ఆల్ ద కాలేజెస్ లిస్ట్ విల్ బి దేర్ హియర్ అన్ని కాలేజెస్ లిస్ట్ ఉన్నాయి ఇక్కడ ఇంకొక కాలేజీకి వెళ్దాం చూద్దాం అనండి ఒక్కసారి విల్ జస్ట్ గో టు అనదర్ కాలేజ్ జేఎన్టీయు కాకినాడ అబ్బాబాబాబాబా ఇదిగో ఇక్కడ ఉందిరా జేఎన్టీయు కాకినాడ ఇది రైట్ జేఎన్టీయు కాకినాడ ఇక్కడ నుంచి మొదలు పెట్టుకుందాం సివిల్ చూడండి జాగ్రత్తగా చూడండి అందరూ జేఎన్టీయు కాకినాడ దిస్ ఈస్ ద థింగ్ దే గేవ్ ఇదిగో ఇది మాత్రం జేఎన్టీయు కాకినాడరా ఇన్ జేఎన్టీయు కాకినాడ సివిల్ ఈస్ దేర్ కంప్యూటర్ సైన్స్ ఈస్ దేర్ సిపిఈ ఆల్సో దేర్ ఈసీఈ ఇస్ దేర్ ట్రిపుల్ ఈస్ దేర్ మెకానికల్ ఇస్ దేర్ పెట్రోల్ ఇంజనీరింగ్ ఇస్ దేర్ రా దాట్ ఈస్ అ బ్యూటిఫుల్ థింగ్ బికాస్ అక్కడే రిలయన్స్ వాళ్ళు ఉంది Yes, this year they calculate IP weightage of second year students for 25%. They have taken all that. 75% IP MCET and 25% is your IP. Right? So, JNTU Kakinada Civil Engineering Open Category closes 3199. Kani good thing enda japana. Year, inkoka 500 penchukovachu. 3500 varaku raavachu. కంప్యూటర్ సైన్స్ కంప్యూటర్ సైన్స్ 1288 సిపిఈ వాట్ ఈస్ సిపిఈ స్టాండ్స్ ఫర్ రైట్ నేను చెక్ చేస్తాను ఒకసారి ఈసీఈ అండ్ ట్రిపుల్ ఈఈ అండ్ మెకానికల్ అండ్ పెట్రోల్ పెట్రోల్ ఆల్సో చాలా డిమాండ్ ఉంది ఇక్కడ లైక్ దట్ ఈ ఎస్సీ కేటగిరీలో వీళ్ళల్లో అయితే మాత్రం మరీ దారుణంగా వచ్చేసింది చాలా వరకు ఉంది చూడండి ఇక్కడ This is OC girls ra. OC girls computer science ayithe ade undi gaani ee emunna mottham 11000 lo ayipoyindra babu OC candidate ki so dear students those who got below 10000 you can happily try for JNTU Kakinada marchipovaddu general category ne maatladutundi inka reservation category SC gurinchi maatladukundam ఎస్సీలో అయితే ద హైయెస్ట్ ర్యాంక్ దే గాట్ ఈస్ పెట్రోల్ ఇంజనీరింగ్ 26,000 వరకు అన్న ఎస్సీ కేటగిరీ ఇఫ్ యు ఆర్ బిలో 26,000 యూ కెన్ ట్రై ఫర్ జేఎన్టీయు కాకినాడ గుడ్ కాలేజ్ నెక్స్ట్ ఎస్టీ కేటగిరీ దోజ్ హు ఆర్ బిలో 41,000 దేవుడా 41,000 వరకు మీరు ఎత్తుకోవచ్చు జేఎన్టీలో అవకాశం ఉంది కాబట్టి దోజ్ హూ గాట్ అరౌండ్ 40,000 ఆర్ 41,000 ఆవేశపడేసి మీ ఇంటి పక్కన ఉన్న ప్రైవేట్ కాలేజీలు లక్ష లక్షలు తగలెట్టుకోవద్దు డబ్బులు అందరూ ఒక్క మాట ఇస్తారా నాకు పేరెంట్స్ మనీ ఇక మీదట మేము వేస్ట్ చెయ్యము ఐఎమ్ ప్రామిసింగ్ యూ సార్ కెన్ యూ ప్లీజ్ ప్రామిస్ మీ మై డియర్ స్టూడెంట్స్ చాలా కష్టపడుతున్నారా మీ పేరెంట్స్ వాళ్ళ మనీని అనవసరంగా వేస్ట్ చేయొద్దురా ఈ చిన్న అవేర్నెస్ మనకు ఉందనుకో డెఫినెట్ గా మనం మంచి కాలేజీలో పెద్ద ర్యాంక్ తో కూడా జాయిన్ అవ్వచ్చు కెన్ యూ ప్లీజ్ ప్రామిస్ మీ మై డియర్ స్టూడెంట్స్ కెన్ యూ ప్లీజ్ ప్రామిస్ మీరా ఎంతో కష్టపడుతున్నారా మీ పేరెంట్స్ అది మీకు తెలియట్లేదురా Very good, my dear students. Thank you for promising. See, we have to go to the best college at the same time. We should not waste our valuable money. Parents ento kashtapadi sampadistunnaru. Andulo corona crisis tho chaala mandi ibbandi padutunnaru. Adi meeku teliyatledu mee parents ni meeru nijanga observe chestunnaru ledho gaani nenu chaala mandi parents observe chesinappudu vaaku chaala ibbandiga anipistundi paapam vaalla paristhithulu chustunte. So thank you for promising me, my dear students. Now come to here. BCA అయితే బాయ్స్ అండ్ గర్ల్స్ అబ్బాబ్బా అరౌండ్ 18,000 రన్ అన్న ఇక ఇలా అన్ని మీరు జాగ్రత్తగా చెక్ చేసుకోవచ్చు అలా మీకు ఏ కాలేజీ కావాలంటే ఆ కాలేజీ చెక్ చేసుకోవచ్చు రైట్ సో దిస్ ఈస్ ఈ లిస్ట్ మీకు అక్కడ ఉంది 2018 ఉంది 2017 ఉంది
రైట్ చూడండి, గాయత్రి కాలేజీ కావాలా? ఎవరో కొంతమంది అడుగుతున్నారు, చూపిస్తాను, ఉండండి. గాయత్రి విద్యా పరిషత్ లేదా ఏయు చూద్దామా, ఆంధ్ర యూనివర్సిటీ. ఈ లిస్ట్ లో ఆంధ్ర యూనివర్సిటీ మిస్ అయిందా ఏంట్రా? జస్ట్ చెక్ ఇట్, మోస్ట్లీ ఉండాలి. యా నియర్ బాపట్ల, బాపట్ల ఇంజనీరింగ్ కాలేజ్ ఆల్సో దేర్ రాయ్, దట్ ఈస్ ఆల్సో గుడ్ కాలేజ్ ఓన్లీ. బట్ బిఫోర్ యు ఆర్ గోయింగ్ టు జాయిన్ సమ్వేర్, ఒకటి రెండు సార్లు ఆలోచించి జాయిన్ అవ్వండి. నర్సరావుపేట జేఎన్టీయురా, ఇదిగో ఇది మొత్తం నర్సరావుపేట జేఎన్టీయు గురించి ఉంది. ఇక్కడ ఒకసారి మీరు జాగ్రత్తగా అనలైజ్ చేసుకోండి. జేఎన్టీయు నర్సరావుపేట గుంటూరు డిస్ట్రిక్ట్, జాగ్రత్తగా చూడండి. సివిల్ ఇంజనీరింగ్ 11,000, ఇదంతా ఇదేరా, ఇదంతా నర్సరావుపేట ఇంజనీరింగ్ కాలేజ్. ఓపెన్ కేటగిరీలో సిఎస్సి, ఈ మెకానికల్ ఇదిగో ఇంతవరకు ఉందిరా. సో 16,000 లోపల వస్తే నర్సరావుపేటలో కూడా జేఎన్టీలో సీట్ రావచ్చు, జాగ్రత్తగా అర్థం చేసుకోవాలి మీరు అది. ఓకే, కొంచెం ఒక 10% అటు ఇటు, ఒక 500 ర్యాంక్స్ అటు ఇటు వీ కెన్ చెక్ ఇట్. దిస్ ఈజ్ అబౌట్ నర్సరావుపేట. ఎన్ఆర్ఐ గుంటూరు, ఓకే. ఇట్లాగా మీరు అన్ని చెక్ చేసుకోవచ్చురా. పివి సిద్ధార్థ్ అడుగుతున్నారు కొంతమంది, చూడండి ఇక్కడ ఉంది అది. ఆర్విఆర్ అండ్ జేసీ, ఎస్ ఆర్విఆర్ అండ్ జేసీ గుంటూరు. నెక్స్ట్ ఎక్కడ ఉంది, అన్నీ ఉంటాయి, ఎందుకుండో వెతికితే దొరుకుతాయి. ఒక్క నిమిషం చూద్దాం ఇంకా మంచి కాలేజెస్. సో ఒకవేళ 2017 లో 18 లో లేకపోతే 17 లో అయినా ఉంటుందా, డెఫినెట్ గా మీరు ఎదుర్కొంటే దొరుకుతుంది అది. ఎస్, ఇక్కడ చూడండి, విఆర్ సిద్ధార్థ్ అని ఉంటుందిరా, విజయవాడ, మంచి కాలేజ్ ఇది, ప్రైవేట్ కాలేజ్. విఆర్ సిద్ధార్థ్, డియర్ స్టూడెంట్స్, విఆర్ సిద్ధార్థ్ ఐఎమ్ గివింగ్ హియర్, లుక్ ఎట్ హియర్, ఇట్స్ కమ్స్ అండర్ జేఎన్టీయు కాకినాడ. విఆర్ సిద్ధార్థ్ సివిల్ ఇంజనీరింగ్, 45,000 బాయ్స్ క్లోజ్ అయింది, గర్ల్స్ కి 87,000 రా బాబు. సో ఓపెన్ కేటగిరీలో ఏదొక బ్రాంచ్ విఆర్ సిద్ధార్థులో నీకు కావాలి అనుకుంటే ద వర్స్ట్ కేస్ 82,000 లోపల వచ్చి ఉండాలి రా దేవుడా. 82,000 లోపల వస్తే నువ్వు జాయిన్ అయిపోవచ్చు, వెరీ గుడ్ ఆపర్చునిటీ. దోస్ హు ఆర్ నియర్ అండ్ డియర్ టు విజయవాడ గుంటూరు డిస్ట్రిక్ట్స్, మై డియర్ స్టూడెంట్స్, జాగ్రత్తగా ఉపయోగించుకోండి. దిస్ ఇయర్ ఇంకా ఈడబ్ల్యూఎస్ యాడ్ అయిందంటే మీకు ఇంకొక 10% తగ్గించుకోవచ్చు. అంటే మీనింగ్ ఏంటి, 82,000లో 10% అంటే ఒక 8,000 ర్యాంక్స్ తగ్గించుకుంటే అరౌండ్ 75,000-90,000 వరకు కూడా రావడానికి అవకాశం ఉంటుంది. సో యూస్ దట్ ఆల్సో మై డియర్ స్టూడెంట్స్. ఇక్కడికి అన్ని కాలేజీ లిస్టులు ఉన్నాయన్నా, మీరు జాగ్రత్తగా ప్లాన్ చేసుకోండి. ఈ ఆదిత్య ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ, చాలా పేజీలు ఉన్నాయి, మనం ఓపెన్ చేసుకుంటే దొరుకుతాయి అన్ని. కొంచెం ఓపికతో ఎదుర్కోవాలి, మరి మంచి కాలేజీలో జాయిన్ అవ్వాలంటే అంతే కదా. ఎస్, ఏయు అంటున్నారు కదా, ఇక్కడ ఉంది చూడండి రా, ఏయు కాలేజ్ ఆఫ్ ఇంజనీరింగ్ విశాఖపట్నం. డియర్ బైపీసీ స్టూడెంట్స్, మోస్ట్లీ కుదిరితే 6:30 చేస్తాను, లేదంటే ఐ పుట్ టుమారో వన్ వీడియో. ఓకే, జాగ్రత్తగా చూడండి ఇక్కడ ఏముందో. ఏయు ఇట్స్ ఎ యూనివర్సిటీ రా బాయ్, బయోటెక్నాలజీ ఉంది, సిడబ్ల్యూ ఉంది, సిఆర్ ఉంది, కెమికల్ ఉంది,
సివిల్ ఉంది ఏంటి బ్రాంచ్లన్నీ వాట్ ఈస్ సిడబ్ల్యూఈ మీనింగ్ ఒక్క నిమిషం ఉండండి ఇంకేమేమి ఉన్నాయి సిపిఈ ఉంది సిఎస్ఈ ఉంది ఈసిఈ ఉంది అండ్ ట్రిపుల్ ఈ ఉంది ఐఎస్టి ఉంది మెకానికల్ ఉంది మెటలర్జీ ఉంది ఏయూ కాలేజీలో చాలా ఉన్నాయి రా బాబు ఎన్ఏఎం అంట ఇన్ఫర్మ్ ఉంది ఫార్మా ఉంది వావ్ సూపర్ సూపర్ చాలా ఉన్నాయి కొంచెం జాగ్రత్తగా సిఈ మీన్స్ వాట్ సివిల్ సివిల్ ఎన్విరాన్మెంటల్ ఇంజనీరింగ్ సార్ వెరీ గుడ్ థ్యాంక్ యూ వండర్ఫుల్ సో చాలా బ్రాంచెస్ ఉన్నాయి మనకి మెయిన్ మీరు చూసేది కంప్యూటర్ సైన్స్ సాఫ్ట్వేర్స్ అంటారు కదా మీ అందరూ చూద్దామండి ఇదిగోండి బాయ్స్ కి 931 అంటారా బాబు కంప్యూటర్ సైన్స్ 931 గర్ల్స్ కి 966 ఈస్ దేర్ ఎనీ వన్ బిలో దిస్ 1000 ర్యాంక్ కెన్ యూ ప్లీజ్ మెన్షన్ ఇట్ రైట్ మనం జనరల్ గా కొన్ని మెయిన్ బ్రాంచ్లు అనుకుంటాం కదా సిఎస్ఈ ఈసీఈ ట్రిపుల్ ఈ మెకానికల్ మెటలర్జీ ఇవన్నీ మంచి క్యాంపస్లే సారీ మంచి బ్రాంచ్లే ఒకసారి చెక్ చేద్దాం సిఈసిఈసీ అరే ఈసీఈ 1300-1400 అయిపోయింది ట్రిపుల్ ఈ 1600 వరకు వచ్చింది అండ్ మెకానికల్ 1900-1500 మెటలర్జీ 7000-11000 వెరీ గుడ్ ఓపెన్ కేటగిరీలో 11000 కనుక వస్తే యూ కెన్ గెట్ ఎనీ ఆఫ్ దిస్ సో ఇందాక జేఎన్టీయూ కాకినాడలో కూడా మనకి ఇదే అర్థమైందా 11000 వస్తే యూ కెన్ గెట్ ఇన్ టు ఎనీ ఆఫ్ దిస్ బ్యూటిఫుల్ ఆపర్చునిటీ సో 11000 బిలో ఉన్న వాళ్ళందరూ లేదా 12000 బిలో ఉన్న వాళ్ళందరూ ఫస్ట్ మీరు ట్రై చేయాల్సింది టాప్ యూనివర్సిటీస్ సచ్ ఆస్ ఏయూ జేఎన్టీయూస్ అండ్ ఎస్యు యూనివర్సిటీ స్టూడెంట్స్ హ్యావ్ యూ గాట్ ఇట్ కొంచెం జాగ్రత్తగా ప్లాన్ చేసుకోండి ఇక దీని మీద మీరు కంప్లీట్ అనాలిసిస్ కావాలంటే యూ కెన్ గో త్రూ దీస్ థింగ్స్ అండ్ నీకు నచ్చింది నీకు కావాల్సింది నువ్వు వెతుక్కొని పెట్టుకోవచ్చు అండ్ లోకల్ అండ్ నాన్ లోకల్ ఇన్ దిస్ ఏజ్ All those people belongs to AP, those who studied 4 continuous years in AP is into local only. Chandana Lakshmi, my rank is 11. Wow, really Chandana Lakshmi. Congratulations, Amma. Very good, Chandana Lakshmi. Please send your rank card to our WhatsApp number. Alright, all of you try to understand here. Local and meaning intent 4 continuous years ఎవరైతే ఏపీలో చదువుతారో వాళ్ళందరూ లోకల్ కిందకు వస్తారు అండ్ దోస్ పీపుల్ హూ ఆర్ నాట్ అదర్ దాన్ ఏపీ దే ఆర్ కాల్డ్ యాజ్ నాన్ లోకల్ రైట్ స్టూడెంట్స్ దిస్ ఇస్ పాయింట్ నెంబర్ 1 పాయింట్ నెంబర్ 2 మెనీ ఆఫ్ యూ ఆర్ ఆస్కింగ్ ఏ డౌట్ కాల్డ్ సార్ ఫేస్ 2 అంటున్నారు నాకు ర్యాంక్ రాలేదు అంటున్నారు The reason not to getting rank is నీకు ర్యాంక్ ఎందుకు ఇవ్వలేదు అంటే నువ్వు ఇంటర్మీడియట్ మార్క్స్ సరిగా అప్లోడ్ చేయలేదు అనుకుంటా వాళ్ళ వెబ్సైట్ లో సో యూ మే గెట్ ఇట్ ఇన్ ద ఫేస్ 2 ఇన్కమ్ సర్టిఫికేట్ కి వైస్ రేషన్ కార్డ్ ఈజ్ ఎనఫ్ సార్ డెఫినెట్ గా ఎనఫ్ మరి ఒక్కొక్క స్టేట్ లో ఒక్కొక్కలాగా ఫాలో అవుతారు వీ హావ్ టు చెక్ దాట్ రైట్ ఇంకా డౌట్స్ ఏమడుగుతున్నారు 332 ర్యాంక్ అండ్ చరణ్ కంగ్రాచులేషన్స్ మిస్టర్ చరణ్ అలా గివ్ ఎ రౌండ్ ఆఫ్ అప్లాస్ టు మిస్టర్ చరణ్ అండ్ వన్ మోర్ గర్ల్ ఎర్లియర్ షీ షేర్డ్ 11th ర్యాంక్ చందన లిఖిత వండర్ఫుల్ నవీన్ గొల్లపల్లి మై ర్యాంక్ ఈస్ 10 నిజంగా నీ ర్యాంక్ 10 ఏనా నవీన్ కరీముల్లా ఎస్కే 1914 వెరీ గుడ్ అమ్మా వెరీ గుడ్ So in our channel, even top rankers are also watching. Surendra Smiley. Very good, my dear students. It's a great opportunity for me to interact with you best people like those who got qualified.
ఫుల్ ఫీజ్ రీఎంబర్స్మెంట్ ఇవ్వాలి అంటే బిలో 10,000 ర్యాంక్ రావాలి అని చెప్తున్నారు కదా, కొన్ని రూల్స్ మార్చారా? జస్ట్ చెక్ ఇట్ ఫ్రమ్ గూగుల్, యూ కెన్ గెట్ దట్. ఫుల్ ఫీజ్ రీఎంబర్స్మెంట్ రావాలి అంటే యూ హ్యావ్ టు గో విత్ సర్టన్ క్వాలిటీస్ ఉండాలి, 10,000 బిలో, 5,000 బిలో అలా ఉండాలి అంటున్నారు. ఒక్కసారి గూగుల్లో చెక్ చేస్తే మీకు చాలా ఈజీ అవుతుంది. 3767 దారిపల్లి, వెరీ గుడ్ మిస్టర్ దారిపల్లి, వెరీ నైస్ రా. స్టూడెంట్స్ ఇంకా ఈ ఛానల్ కనుక సబ్స్క్రైబ్ చేసుకోకపోతే డోంట్ మిస్ టు సబ్స్క్రైబ్ అండ్ డోంట్ మిస్ టు క్లిక్ ద బెల్ ఐకాన్. దీనివల్ల నీకు చాలా చాలా బెనిఫిట్ అవబోతుంది ఫర్దర్ డేస్. వీఆర్ గోయింగ్ టు సపోర్ట్ యూ టిల్ యూ కంప్లీటెడ్ బీటెక్ అండ్ యూ సెటిల్డ్ సమ్వేర్ విత్ బ్యూటిఫుల్ జాబ్ అండ్ విత్ గ్రేట్ పొజిషన్స్, రైట్ మై డియర్ స్టూడెంట్స్. థ్యాంక్ యూ ఫర్ సపోర్టింగ్ మీ అండ్ ప్లీజ్ షేర్ దిస్ లింక్ విత్ ఆల్ యువర్ ఫ్రెండ్స్. అండ్ ఇంకొక రెండు పాయింట్స్ నాకు మీరు హెల్ప్ చేయాలి. మనం బైపీసీ లాంగ్ టర్మ్స్ ఫ్రీగా రూట్స్ అకాడమీ ఆన్లైన్ క్లాసెస్ యూట్యూబ్ లో ఫ్రీగా చెప్పిస్తున్నాం రా మై డియర్ స్టూడెంట్స్. మీ ఫ్రెండ్స్ ఎవరన్నా గనక ఉండి బైపీసీ వాళ్ళు ఉంటే మాత్రం దయచేసి వాళ్ళకి డబ్బులు వేసేసుకోవద్దని చెప్పండి. బికాస్ మొన్న కరోనా టైంలో మనకి బాగా సపోర్ట్ చేసిన వాళ్ళైతే, మనకి బాగా అవసరమైన వాళ్ళైతే ఈ బైపీసీ స్టూడెంట్స్ ఉన్నారు కాబట్టి ప్లీజ్ tell them that Roots Academy is offering free long-term BPC course for first year, second year and regular students, my dear students. Right? This is only for BPC, not for MPC, because main kuda college lu run chesukovali kabatti oka BPC ki manakunna stomath prakaram we are giving free teaching and free online material, free online exams and free WhatsApp group for doubts clarifications. ఇవన్నీ బైపీసీ వాళ్ళు వర్పిస్తున్నాం మై డియర్ స్టూడెంట్స్. సో థ్యాంక్ యూ, ప్లీజ్ షేర్ టు దాట్ టు యువర్ ఫ్రెండ్స్ హు ఆర్ దేర్ ఇన్ బైపీసీ. దట్స్ ద పాయింట్ నెంబర్ వన్. పాయింట్ నెంబర్ టూ ఈజ్ మీ జూనియర్స్ కి ఈ లింక్ మీరు షేర్ చేస్తారని నేను జస్ట్ రిక్వెస్ట్ చేస్తున్నాను. ఎందుకంటే మీరు ఎప్పుడో మనం రీసెంట్ గా 2-3 మంత్స్ నుంచి మనం ఫాలో అవుతున్నాం, బట్ ఫస్ట్ నుంచే కనుక మనం మీ జూనియర్స్ కనుక ఫాలో అయితే వాళ్ళకి డెఫినెట్ గా ఈ ఛానల్ చాలా చాలా బెనిఫిట్ అవుతుంది. ఐ ఫీల్, ఐ ప్రౌడ్ గా నేనేమనుకుంటున్నానంటే మన ఛానల్ మీకు డెఫినెట్ గా చాలా హెల్ప్ అవుతుందని అనుకుంటున్నాను. ఇస్ ఇట్ రైట్ మై డియర్ స్టూడెంట్? ఒక్కసారి ప్లీజ్ మెన్షన్ ఇట్ ఇన్ ద చాట్ బాక్స్ అండ్ కామెంట్ బాక్స్, హౌ ఫార్ ఇట్ ఈస్ హెల్పింగ్, మన ఛానల్ మీకేమన్నా ఉపయోగపడుతుందా. అండ్ వీఆర్ ఆఫరింగ్ 1 ఇయర్ లాంగ్ టర్మ్ కోర్స్ ఫర్ ఐఐటి జేఈ, ఎంసెట్ అండ్ బిట్సాట్ అండ్ టాప్ డీమ్డ్ యూనివర్సిటీస్. ఒకవేళ ఎవరైనా లాంగ్ టర్మ్ కావాలి అనుకుంటే మాత్రం ప్లీజ్ సే హాయ్ బ్రాకెట్ లో లాంగ్ టర్మ్ టు దేస్ నెంబర్ 9866915814. దేర్ఫోర్ అవర్ పీపుల్ విల్ అప్రోచ్ యూ. దేర్ఫోర్ అవర్ పీపుల్ విల్ అప్రోచ్ యూ మై డియర్ స్టూడెంట్స్. ఈ నెంబర్ కి మీరు హాయ్ అని మెన్షన్ చేయండి, లాంగ్ టర్మ్ అని మెన్షన్ చేయండి, మా వాళ్ళు మిమ్మల్ని అప్రోచ్ అవుతారు. అండ్ 12th నుండి ఫుల్ ఫ్లెక్చర్ గా లాంగ్ టర్మ్ క్లాసెస్ స్టార్ట్ అవుతున్నాయి. ఇంకా టైం వేస్ట్ చేసుకోవద్దు ఒకవేళ నువ్వు లాంగ్ టర్మ్ అని డిసైడ్ అయిపోతే. థ్యాంక్ యూ చరణ్, సూపర్ ఛానల్ అని చెప్తున్నారు. థ్యాంక్ యూ, నథింగ్ ఇస్ దేర్. నేను ఎక్కువ మందికి ఉపయోగపడతా, ఐ ఫీల్ వెరీ హ్యాపీ. మనం ఎవరికి ఉపయోగపడిపోతా ఆ రోజంతా చాలా డల్ గా డిస్టర్బ్డ్ గా ఉంటూ ఉంటాం, రైట్? ఆల్ ద బెస్ట్ మై డియర్ స్టూడెంట్స్. బీ వెరీ కేర్ఫుల్ వెన్ యు ఆర్ పార్టిసిపేటింగ్ ఇన్ ద కౌన్సిలింగ్. ఫర్ మోర్ థింగ్స్ కౌన్సిలింగ్ లో వాట్ ఆర్ ద ప్రాసెస్, స్టెప్స్ ఎలా ఉంటాయి, ఏమేమి సర్టిఫికేట్లు పెట్టుకోవాలి, వీటన్నిటి కోసం మనం ఒక వీడియో చేశాము. కౌన్సిలింగ్ లో బిగ్ ర్యాంక్ తోటి బెస్ట్ కాలేజ్ ఎలా తెచ్చుకోవాలి, ఇన్ దట్ ఐ గేవ్ ద స్టెప్ వైజ్ ప్రాసెస్. అవర్ పీపుల్ ఆర్ పోస్టింగ్ దట్ లింక్ ఇన్ ద డిస్క్రిప్షన్ అండ్ ఇక్కడ కూడా మీకు కామెంట్ బాక్స్ లో కూడా లింక్ పెడుతున్నారు, జాగ్రత్తగా చూడండి. బిగ్ ర్యాంక్ తోటి నాకు పెద్ద ర్యాంక్ వచ్చింది సార్, ఇప్పుడే మనం చూసాం కదా 42,000 వచ్చిన వాళ్ళు కూడా మనకి కొన్నిసార్లు యూనివర్సిటీస్ లో వస్తుంది. అంత 42,000 ర్యాంక్, బిగ్ ర్యాంక్ వచ్చి బెస్ట్ కాలేజెస్ ఎలా తెచ్చుకోవాలి అనేది వీ డిడ్ వన్ వీడియో ఫర్ తెలంగాణ ఎంసెట్ అండ్ ఆల్. ఇట్స్ అ కామన్ మై డియర్ స్టూడెంట్స్, హౌ టు గెట్ టాప్ ఇంజనీరింగ్ కాలేజెస్ ఇన్ టిఎస్ ఎంసెట్ అని ఇచ్చాము అక్కడ. బట్ డోంట్ వరీ, ఇట్ ఈస్ కామన్ ప్రొసీజర్ ఫర్ టిఎస్ అండ్ ఏపీ, రైట్ మై డియర్ స్టూడెంట్స్? And thank you for participating, and we will meet in the next coming classes. Bye, take care, all the best for your counseling, and manchi college lo mi andar join avalani korukuntu selavu teeskuntunanu. And
Don't waste much of your parental money by joining in the last colleges. Veshayodranam. Thank you. Bye bye. Take care.